রাস্তা, এই করোনা ভাইরাসটা একটা বিশ্ববিখ্যাত। আমরা সবাই দোয়া করব। আজকে আমরা আছি সিলেট বিশ্বনাথে, সিলেট উপজেলা মধ্যবাজার বাজার আছে। হাট বাজার। আমরা সিলেট বিভাগর বিশ্বনাথ উপজেলার মধ্যবাজার। সাউন্ড কোয়ালিটি খারাপ, সঙ্গীতা। সরাসরি লাইভ দেখা। ও, দেখি, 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 আটো, আটো, তোমরা এই লোকে আমরা ঘুরতে। হ্যালো। আওয়াজ কম কই। তবে আট, আট। এই, হরবি। রসুনটা খরচ হয় ভাই। আচ্ছা, আচ্ছা। আমি তো অনলে বেশি লম্বা করিলাম। সাউন্ডটা ঠিক আছে নি? একটু দেখো, বেশি লম্বা অনলে করিলাম। একটু হেল্প করবেন। 1 মিনিট, 1 মিনিট। ভাই, সাউন্ড কম শোনা যায়। সাউন্ড মাইক নষ্ট হয়ে গেল না এটা? আর বাটি ভালো লাগছে না, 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 না। সাউন্ড বলে কম শোনা যায়। Sir, phone check করছে। মাথার ওটা। ওবায়দি, ওবায়দি, ওবায়দি বারা সাইড দেখাইলে। সাউন্ডটা আসলে কেউ কইবা নি জানে? কি কিছু সাউন্ড ঠিক কইছেন একজনে। হাই আছে। ইদানিং আসলে আমরা বন্যায়ও করলাম, গাঁও গ্রাম, যে মেইন রাস্তা, পানি তোলা এক কোমর ইমা আটুর ইমা পানি। সাউন্ড কম কই কিতা? একটু উপরে, উপরে তুলছে। আমি দেখলাম। সজারে মাতো, আমি সাউন্ড ঠিক করিলাই। সজারে মাতো, আমি সাউন্ড ঠিক করিলাই। নিচে অইলে আমি 1 টেকা দিতাম না। দিতা না। জি। অগু চাচারে আমি একটা জিগাইতাম চাইরাম। জি। মনে করলে আপনার গরুটা কিনা না গরুর? ওই এটা কিনা আছিল আমার এই 8 মাস আগে। 8 মাস আগে। এখন তো কিনা তো একটা প্রাইস দি কিনছইন। হ্যাঁ, জি। আপনার কাছে ইলা লাগে নি যেন এটা কি কম প্রাইস কোনো মানষে কইন? ইলা কিছু অয়নি না, এটা কি উপরেও প্রাইস কইন? না, ও 50 পর্যন্ত দাম অইছে, আমি আমার ও সীমিত দাম অইলে আপনি আপনার লাস্ট প্রাইসও কইতা। অয়, অয়। এর উপরে আর দাম। গ্রামর নামটা কইবা নি একবার তা? দশকর। দশকর। জি। ওকে চাচা, thank you very much. Sound আছে নি? আমরারে কেউ আসলে একটা কমেন্ট দিয়া জানাইবা। আসলে স্ট্রাগলিং করাম সাউন্ডও, জানি না। মেঘ হামাইছিল আমরার মাইক্রোফোনো একদিন আগে, সো এবলা কইতাম পাররাম না, আসলে সমস্যা করে নি, ঠিক আছে নি? তো আশা কররাম আমরার সাউন্ড ঠিক আছে। আমি এবলা আরোজন চাচারে মাতাইমু। ও দেখরা লাল একটা গরু, লাল গরু কিন্তু কুরবানির লাগি খুব বালা। জুরসে মারিলাম নি চাচা? এই বালা সীমা। ওই, ওই, এর থেকে আর ভালো হইতে পারেনি মনে করো। লাল গরু বালা সীমা নি? ওই বালা সীমা। এইলাখান লাল গরু বাজারো না তো নাই। অত বালা কেনে চাচা? অত বালা কেনে, ইটা লাগে আমরা পরিশ্রম করছি, এর লাগি ইটা ভালো হইছে। ইটা ঘরর নি না? না, ইটা আমরা ঘরর গরু, গরু আমরা পালছি। খাবাইছইন কিতা চাচা? হ্যাঁ, খাবাইলাম তোর ঘাস খাবাইছি, গুড়া খাবাইছি, খৈল ভুসি খাবাইছি। তো কত টেকা অইলে ই গরুটা বিকি দিবা? ই গরুটা 70,000 অইলে বিক্রি অইব, আল্লাহর হুকুম অইলে। এর ভিতরে চাচা, আমিও তো গরু কিনতাম। জি, অয়, জি। যে আপনে একটা প্রাইস কইবা নি একবারে খাইচ্ছা, ইবায় দিন আছাইয়া জানি। ও গরুর বায় চাইয়া কইতাম না, আপনার বায় চাইয়া কইতাম। আমার বায় চাইয়া, একবারে কত অইলে? আচ্ছা, একবারে আপনার 65,000 অইলে বিক্রি অইব। Last price? ওই লাস্ট, এর পরে দিয়া আর আওয়া যার না। আপনার গ্রামর বাড়ি কোন জায়গা? গ্রামর বাড়ি অইলো গিয়া নোয়াগাঁও। তে আমরা সবাই দিতে নিতাম তো পারবো। ইনশাআল্লাহ নিতে পারবা, তবে তো আমরা বাজার তো 10 টেকা পাইতো না নি, ইটা তো আপনারা মাইরা লইয়া যাইবা কি? বাজারর যে 10 টেকা আছে, এরা তো পাইতে অইব 10 টেকা। ওকে, thank you চাচা, আপনার অনেস্টর লাগি। ইনশাআল্লাহ। আসলে কেউ কিনলে খাস করি অউ যে কথা আপনে কইছইন, অউ কথাউ কইবা যেনে গরু কিনছইন আর না কুরবানিত বাজার কমিটি সদস্য শরিক অইযিবা। শরিক অইযিবা। এর লাগি ইম্পর্টেন্ট অইলো গিয়া গরুর সির দেওয়া। সির দেওয়া। তো আমি আসলে ভিউয়ার্স অকলর উদ্দেশ্যে ইলা মাতাইবার কারণ আছিল, thank you চাচা, মাতাইবার কারণ আছিল অকটাউ যেনে আপনারা গরু কিনবা 1000 টেকার লাগি কেউরে শরিক কইরা তো লাভ নাই, আল্লাহর ওয়াস্তে কুরবানি দিরা। তো ইনশাআল্লাহ আশা করমু আপনারারে বুঝাইতাম পারছি। চাচা খুব অনেস্ট মানুষ, দামও কইছইন আর আউকতাও কইছইন আমরারে। আউকতাও চাচায় আমরারে কইছইন যেনে ইলা টেকা ছাড়া ইলা এরারে মারিয়া লাভ নাই, টেকা দেওয়া লাগবো। সালাম আলাইকুম চাচা। ই গরু আপনার নি চাচা? জি অয়। এগুর দামও মন নি চাচা? দামও তো কইব, কেউ 45 কর, কেউ 50 কর, অমলেও দরর। ই গরু কিতা আপনার কিনা নি না? ইটা আমার ঘরর। ঘরর গরু। জি অয়। আচ্ছা, আচ্ছা, তো আপনে কত অইলে বেচবা? ইলা কুনু চিন্তাধারা আছে নি? আমার চিন্তাধারা আছে না নিতে। কইবা নি কত? আমি তো আগর আমলি কথা কইতাম, আমি 65 অইলে বেচিলিমু। 65 অইলে গরু নু চাচা ছোট লাগে। ইটা তো যেটা আছে দেখবা, ইটা একটা তুম্ব অইয়া বই রইছে গরু। আচ্ছা, ইনো তো কত ভিউয়ার্স অকল আছইন, তারা দেখলে আপনার গরু নিতা কি পারইন? যার পছন্দ লাগে হে নিব, যার কিসমতো পড়ে হে নিব। রবিল, মাস্কটা দে ভাই। চাচা, ই করোনার মাঝে আপনার ডর করের না নি? গরুর হাটো অত মানুষ। ইন্দাল্লাহ, আল্লাহ যেদিনে হুকুম করিলিবা, করোনা ধরবা, আল্লাহ যেদিন হুকুম করতা নায়, করোনার বাপ আমার কান্দায় দিয়া সালাম করবো। করোনার বাপেও সালাম করবো। ও আল্লাহ, আমরা আল্লাহ বিশ্বাস করি না করি এর লাগি আল্লাহ আমরারে বেমার দিছে। গজব দিছে। গজব দিছইন। আচ্ছা, আচ্ছা, আপনার গ্রামর নামটা কিতা কইবা নি? আমার গ্রামর নাম দশকর। দশকর। ও, আমি প্রবাসী মানুষ। প্রবাসী মানুষ? জি অয়। তো কোন দেশো আপনে থাকইন? আমি আছলাম সৌদি আরব 36 বছর। এবলা অউ ভাইরাসে আটকাইয়া তো রাখছে। এখন আর যাইতে পাররা না? ইনশাআল্লাহ যাইমু, আল্লাহর হুকুম যেদিন অইবো ওদিন যাইমু। আসলে চাচা সৌদি আরবি মানুষ, আল্লাহর উপরে তাইনর ভরসা। আর চাচা চিন্তা কররা ইনশাআল্লাহ তাইন যাইতা পারবা। এসে আলিম, বকরিন দেখাইলে বাদে ওয়া যাইমু নে। অনো মিলবো। আমরা আসলে, আও, আমরার লগে আও। আমরা আসলে কন্টিনিউ দেখাই যাইমু। আমরা স্ট্রেট ছাগলর হাটে যাইরাম গি। সাউন্ড ঠিক আছে নি? আর প্লিজ সকলে শেয়ার দিবা, যেনে আজকে রুদ্র দিছে আসলে 3-4 দিন বাদে। চেষ্টা করমু আপনারারে দেখাইতাম গরুর দাম কিলা, কিলা বেচরা। আমরা গেইটে দি যাইমু, যেনে মানুষর চাই জানতাম পারমু কত টেকা করি কিনরা, কিতা অবস্থা ইনশাআল্লাহ। তো আশা করি সাউন্ড ঠিক আছে, যার কারণে কুনু কমেন্ট আর না যেনে সাউন্ড ঠিক নাই। আমি মাতাইতাম নি। না, বারা কর। ছাগলর কান্দাত না গেল। আমরা আসলে ছাগল দেখাইমু, ছাগলর কান্দাত কিচ্ছু না কিচ্ছু মিলতো পারে আসলে। আপনারা জানইন আমরা ইন্টেনশন। আপনারা জানইন আমরা তো রং ওয়ে আইয়া হামাই গেছি। ছাগলর বাজার দেখাইমু, দেখাইয়া আবার আসলে গরু বাজারো লইয়া যাইমু। বাজার বাক্কা বড় আছে, তো ইনশাআল্লাহ আমরা এক মুরব্বি চাচা দেখরাম রইদর মাঝে, ধুপর মাঝে বই থাকছইন। আমরা চাচারে মাতাইমু ইনশাআল্লাহ। আসসালামু আলাইকুম চাচা, ভালা আছইন নি? ভালা। আপনে কিতা খসি লই আইছইন? হয়। খসি কটা লই আইছইন চাচা? ছয়টা। অউ ছয়টা? আচ্ছা, ইটা অউ কালা দুইওটা, ইটা যে সুন্দর কালা দেখরাম, কিন্তু দাম কত, কত অইলে বিকি দিবা, কউক্কা চাই? হ্যাঁ? 30,000। অউ দুইওটা 30,000। মারাই লিছে, তাই গরু দেওয়া তো ভালা লাগে। কত? 30,000। বাড়ি কোন জাগাত? খালিজুরি। খালিজুরি। জি। কত অইলে বেচতা পারবা ই দুইটা? কইলাও তো আপনে। আমি কইতাম, আমি তো অখন দাম কইতা পারতাম না, অনো কত ভিউয়ার্স আছইন, কেউ দেখিয়া আইয়া নিবাগি। আপনে একবারে শেষ এখান কইলিবা। আপনে কউক্কা। আপনে যদি লাস্ট এখান কইলাইন, তে আমি হয়তো কিছু করতাম পারি। কইবা নি লাস্ট কত, কত অইলে দিবা পারবা? আপনে কউক্কা, আপনে না কইলে আমি কইমু কিলা? আচ্ছা, তো আপনে 30,000 টেকা দাম চাইছইন। ওকে, thank you very much. Mask লাগাইলে নু জান বার অইযিবো। বুঝছইন? পারতেন নি? না, এটাই তো। কত অইছে দাম? দেখরায় আসলে বড় বিল, মাস্ক নাকি গরম বেশি। আমরা অনেক ভাই, ইয়াং বয়সর ভাই, তাইনকে লগে মাতাইমু, তাইন তো বড় সুন্দর সুন্দর, ইয়াল্লা, ইনো রক্ত কিতা বা? আসসালামু আলাইকুম ভাই সাহেব, ভালা আছইন? ওয়ালাইকুম সালাম, জি ভালা। আপনে কয়টা খসি লইয়া আইছইন? আইছি ভাই, মোটামুটি 18টা লইয়া আইছি। 18টা? জি। কোন জাগা থাকি আইছইন ভাই সাহেব? অউ এলাকার, অউ বর্ণির। বর্ণি। তো ই খসি দাম অইছে নি? দাম অইছে। কত টেকা দাম ওর? 15,000 টেকা দাম অইছে। আপনে 15,000 টেকা আপনার অয় না নি বেচার লাগি? জি না। কত টেকা অইলে বেচিলিবা? 20,000 টেকা অইলে ছাড়ি দিমু। এর উপরে যে কিচ্ছু নাই আর? জি না। আচ্ছা, ঠিক আছে, thank you very much. কেউ 20,000 টেকা নেওয়ার অইলে দেখবা খসিটা নিতা পারবা। তে তো দেখি, গরু থাকি লাগে খসির বাজার আরো বেশি চওড়া আর দামও লাগে খুব বেশি। তো আমরা আসলে কন্টিনিউ দেখাইয়া যাইরাম, এবলা বকরি, খসি দেখতা পাররা। তো ভাই, আসলে আত্তানি আইউক্কা। না, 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 ভাই, ভালা আছইন নি? ই রইদর মাঝে কিওর আইছইন বাজারো? বাজারো তো আইলাম এমনে ঘুরাঘুরি করবার। ঘুরাঘুরি, কিছু কিনতা নায় নি? না, না, বকরি বেচতাম। বকরি কই? আপনার বকরি কই? আছে, ওই দোকানো। ও হকলটি নি? ও যা আছে সব। আচ্ছা, আচ্ছা, তাইন তো হউ ওলা। আপনারা হয়তো বুঝতা পারছইন। আজকে তো পাই না। আসসালামু আলাইকুম ভাই, ভালা আছইন? ওয়ালাইকুম ভাই, ভালা আছইন নি? জি, জি, আপনে ভালা আছইন নি? জি ভাই, ভালা আছি। ই খসিটার দাম কত কইবা নি? 32,000 কইবা। 32,000, বেচতা উচতা কিতা? বাক্কা বড় তো দেখি। জি, বিকি আপনার গেছে ভাই। কইয়া নেউক্কা কি? বুঝছি, আপনার কিছু কওয়ার নাই নি, যেনে লাস্ট কত অইলে বেচিলিবা? তো এরকম 22 অইলে বেচিলিতাম। 22,000। ইটা কিতা ফালছইন নি, না এমনে কিনছইন? কিনা। কিনা? জি। তো যে দামে কিনছো, ই দাম থাকি কম দাম কিতা মানষে কইন নি না বেশি কইন না? আপনার ঠিক আছে নি যেলা দাম অয়? জি না, আরো বেশিও কইন। বেশিও কইন। জি। তো লাভ আছে? জি, লাভ আছে মোটামুটি। আপনার গ্রামর নামটা কিতা? চৈতন্যনগর। চৈতন্যনগর। আমারে চিনো না? জি, আপনারে চিনতাম। আচ্ছা, তে যাও। আসলে আমরা এক গ্রামর মানুষ। জি। Thank you very much. আমরা আসলে এলাকার বাজারো তো বেশি মানুষ পরিচিত। আমরা আবার গরুর হাটো যাইমু গি, আপনারারে চেষ্টা করছি আসলে ছাগল দেখাইতাম। আসসালামু আলাইকুম ভাই সাব, ভালা আছইন নি? জি, ভালা। মাতরা নি? জি। ই অত মোটা খসি, তোমার হাইট লাগে, বুঝলাম না। এগু নিজে পালছো নি? জি না, ওটা আমরা কাজ করি, মানে বিক্রি করি, ওটা আনছি কিনা। বুঝছি, তো আপনি কত টাকায় ওটা কিনছিলেন? এটা ওই প্রায় 14,000 টাকা হইব, 14-15। আপনি কিনছিলেন কত টাকা? এই 15,000 টাকা দিয়ে। 16,000 দিলে বেচবা নি? জি, এরকম বেচা দিই। 16,000 দিলে বেচিলিবা? আজকে কিনছো নি গরু দুইটা? জি না, ওই 2 দিন হয়ে আছে। 2 দিন আগে কিনছইন 14,000? জি। তো এই ভাই আসলে খুব অনেস্ট আর সরল, 14,000 টাকায় কিনছইন, খসিটা দেখউক্কা, 16,000 অইলে বেচিলিবা। বেশি, 2,000 টাকা লাভ অইলে বেচিলিবা। আসসালামু আলাইকুম চাচা, ভালা আছইন নি? ওই ভালা আছি ভাই। পীরবাজার আজকে কেনে আইছইন? গরু? গরু দেখবা লাগি। কিনতা উনতা নায়? না, আইজ কিনতাম নায়। আগুয়ে কিনবো। আরো আগুয়ে কিনবা। তো আপনার কাছে কিতা লাগে, দাম আরো আগুয়াইলে কমবো না বাড়বো? ইলা কুনু কিছু কম অইতো পারে, বলতেও পারে। এবলা কিলা দাম, বেশি না কমাইল? অখন তো কমাইল আছে। কমাইল আছে। ওকে চাচা, thank you. আসসালামু আলাইকুম। আসসালাম। আপনার নামটা কিতা কইবা নি? আমার নাম জাবের আহমদ। বাজারো কেনে আইছইন চাচা? গরু দেখাত আইছি। গরু কিনতা নায় নি? জি, কিনতাম। দাম কিলা গরুর এবলা? উঠাইল মোটামুটি বাইল আছে। বাইল আছে? জি। তো আপনে কিতা মনে করইন, ইন্ডিয়াত এই গরু এবলা লামের নি না? লামের, জি। কুনু প্রভাব ফালাইছে নি? দাম কমছে অনেক। দাম কমছে, বাদে আরো কমবো নি দাম না? আপনে কিতা মনে করইন? আর তো মোটামুটি এখন লামাইলো দাম। লামাইল আছে? জি, আরো কমবো দাম, ইন্ডিয়ার গরু যেলা লামে। আচ্ছা, তে 31,000 টেকা যদি কুনু বিয়ারে চাইন গরু কিনতা, ই দামে গরু পাইবা নি আপনে? পাইবা, জি, পাইবা। ওকে, তে আমরার লাগি সকলে, সকলর লাগি দোয়া করবা। দোয়া করবা, ইনশাআল্লাহ। করোনায় কুনু ক্ষতি করছে নি আপনারা ইবায়? না, আমরা ইবাদি কুনু ক্ষতি করছে না। ইটা নাই নি? জি না, আমরা ইবাদি না। মানুষ নু মাস্ক উস্ক নাই, আমরাও মাস্ক পরলাম না। মাস্ক আছে, আমরার তো আছে মাস্ক। চাচা, আমার দাবি 30,000-র মাঝে একটা গরু মিলিয়ে দিতে হবে। মাস্ক আছে, ও তো মাস্ক। ওকে, ইনশাআল্লাহ, আমরা আসলে আবিচা বেটারে মাতাইছি। বেটায় কইরা, এবলা আসলে খুব বড় একটা গরু দেখাইরাম, মাশাআল্লাহ। ও নানি মালিক? ও বড় একটা গরু দেখাইরাম। তো দেখা দেখরাম, মাশাআল্লাহ, বাক্কা বড়। এর মাঝে কালা। আমরা আসলে গরুর মাজনরে মাতাইমু। লাগের, দেখা লাগের ইটা ঘরর গরু। তা আপনারা গরুটা দেখউক্কা। আসসালামু আলাইকুম, ভালা আছইন নি? জি, ওয়ালাইকুম আসসালাম। ভাই সাহেব, ই গরু কার? আপনার নি? জি, ইটা আমার গরু। ইটা কিতা ঘরর পালা নি? জি, ঘরর, ইটা ঘরর। ই গরু কিতা গেদা থাকতে? জি, গেদা থাক, মানে ইটা পালার, মানে আমরা নিজেও পালরাম। গেদা মান থাকি নিজে পালরা? গেদা মান থাকি। মা আছে, অবো মা আছে, আমার ঘরো আছে, রইছে, আল্লাহর রহমতে। এমনি ইনজেকশন দুই একটা লাগাইছে? জি না, ইটা কিচ্ছু না, ইটা কুনু ডুপ্লিকেট কুনু জিনিস না ইটার মানে একবারে অরিজিনাল? এই অরিজিনাল জিনিস। তে ভাইর গ্রামর নামটা কইবা নি যেনে কোন জায়গা? জি, আমার গ্রামর নাম টিল্লাপাড়া, দশকর ইউনিয়ন। দশকর ইউনিয়ন, জি। ওকে। 1 নম্বর ওয়ার্ডো পড়ছে। জি। ই গরুটা কত টেকা অইলে বেচিলবা কও চাই? গরু তো দেখতে শুনতে ভালা লাগে, ইনজেকশন মারছে তো না। আমার আশা যে 1 অইলে ছাড়ি দিমু। মানে 1 লাখ আমি চাইরাম আশা। আপনার কাছে কুনু ধারণা আছে নি এগুর মাঝে মাংস কতখান অইবো? যে ইটার মাঝে মাংস আনুমানিক তো আমার 120 কেজি, 30 কেজির মতো অইতো। 100, একবারে লাস্ট কত অইলে মাইক করাইলে কইবা নি লাস্ট প্রাইস? জি, লাস্ট প্রাইস তো 95। এর উপরে যাই। এর নিচে উপরে কিচ্ছু অইতো না। না। সো, আসলে দেখরা, আমরা এলাকার মানুষ হিসাবে একটু যদি করি না, নেওয়া যাইব নি ভাই? চেষ্টা করলে দেখা যাইব। ওকে, আসলে আমি ই ভাইরে মাতাইছি, লাস্ট প্রাইস আপনারা হুনছইন। আর আমি যে জিনিস কইতাম চাইমু, মেক শিওর আমরা গরু নিলে চিট করি নিবা, কারণ আরোজন এসে শরিক অই যিবা। সো, ইটা আমরা অ্যাভয়েড করমু। আমরা পারলে আমরা একই গ্রামর, চাইলে আমরা ইলা নিয়া ঘর থাকি নিতাম পারমু, বা আমরা ইলা নিতাম নায়, এবং কেউ ইলা না নেওয়ার লাগি অনুরোধ করলাম, কারণ টেকা দি কুরবানি দিয়া আরোজনরে তো শরিক করা ঠিক না। সো, এলাকাত যদি কিনি আমরা বাজারো না আইনা, তে এলাকা থাকি নেওয়া যায়। সো, চেষ্টা করমু এবলা বাজারর ভিতরে দি দেখাইতাম, মারছে নি? হ্যাঁ? ভিউয়ার্স ভাই বইন অকল, আপনারা যেখান থাকি দেখরা ভিডিওটা শেয়ার করবা, শেয়ার করলে আরো জনে দেখবা গরুর দাম। গরুর দাম। না। আমরা ই বাজারো শুনতে পারলাম যে গরু যত টেকার গরু কিনতে পারবা, কিনবা, চিট মাত্র 1000 টেকা, আর ছাগল যত দামে কিনবা 500 টেকা। তো ই ছাড়র মাঝে আপনারা আউক্কা বাজারো আইয়া গরু দেখিয়া, হুনিয়া, আতাইয়া, মাংস কতখান অইব, কমন অইব, দেখিয়া গরু লউক্কা। ও দেখতা পাররা গরু কিন্তু প্রচুর গরু উঠছে, আপনারারে দেখাইরাম, কালা আছে, লাল আছে। আর গরু বিক্রি অই গেছে? ও, কত দাম অইছে? ইটা মামা। মামার? ও মামাজি আছইন দেখি। আসসালামু আলাইকুম, ভাই সাহেব। একটু আইবা নি? যাইতা কি কেনে? আপনার নামটা? নাম কাইয়ুম। কোন গ্রাম থাকি আইছইন? আমার বাড়ি তো আপনার বাড়ির কান্দাত। চৈতন্যনগর? জি না, নোয়াগাঁও। নোয়াগাঁও। তো আপনে কয়টা গরু লই আইছলা? দুইটা। দুইটা লই আইছলা? জি। বিক্রি অইছে না নি? জি না, বিক্রি অইছে না। দাম কত চাইছলা? কত অইছে? আমি 70,000 চাইছি। আর কত অইছে? তারা 50,000। 50,000। কত অইলে বেচবা? 65। আর বেচতা পারছইন না, না নি? ওকে, আমরা দেখতা পাররাম, নগাঁও থাকি আইছইন ভাই এজন, দুইটা গরু লইয়া, কিন্তু বেচতা পারছইন না, যে দাম চাইছলা, ই দাম পাইছইন না। ই গরমর মাঝে আর থাকরা না, বইরা না, যাইরা গি। সালাম আলাইকুম। সালাম আলাইকুম। আপনার নামটা আর গ্রাম? চান্দালি লহরী, নোয়াগাঁও। আপনে গরু কিতা গরু লই আইছইন না এমনি কিনা? কিনা, কিনা। কিনা আনছইন। তো আজ ই যে প্রথমবার বাজারো লইয়া উঠছইন? অয়, অউ প্রথম। প্রথমবার। কিতা বুঝো? লসও মারে। লস মারে? ও। মানে ক্রেতা কেমন? কম। কম। ও, নাইও। দাম সাম কিলা? দাম ও কলার দরে। কলার দরে। ওই, ওই। এখন কিতা করণীয় কিতা বা আগে কি বুঝইন নি বাড়বো? বাড়বো করি বুঝলাম না, আরো অইবো বিড়ির দরে। আরো নামবো? ওই, ওই। তো আপনে কত লইছলা আর কত বেচবা এখন? 60,000-এ লইছলাম, দরে 62, 63। কত অইলে ছাড়িলিবা? 70। 70? ও। আর দাম অইছে কত আপনার? 61, 62। ভালো দাম। ও। তো thank you, ভাই অকল, যে চাচা কইতা চাইরা, যেনে কলার দর অইযিবো। ই গরু কিন্তু চলাইল গরু, মারে মানষরে। সালাম আলাইকুম। সালাম আলাইকুম। ভালা, তোমার নামটা? আমার নাম মাসুম আহমদ। গ্রাম? গ্রাম নোয়াগাঁও। তো গরু লই আইছইন নি? অয়, আমার গরু লই আইছি। তো নিজর? অয়, ঘরর গাইর বাচ্চা। এই যে প্রথম বার বাজারো উঠছইন না, আর বাজারো ঘুরছইন? না, আইজও প্রথম লই আইছি। প্রথম লই আইছি। প্রথম লই আইছি। তো দাম টাম কত? দাম তো আমরা 90,000 কইরাম। 90,000। এখন কাস্টমারে বিভিন্ন জনে বিভিন্নতা কইয়া যাইরা। তো কটা থাকি আইছলা? আইছি 4টার সময়। 4টার সময়। 4টার সময় আইয়া আবার ক্রেতা কেমন দেখরা বাজারো? বাজারো ক্রেতা আছে, তাহলে এখনো মানে যে অইছে না, বাজার ইলা জমছে না। জমছে না। জমছে না। আর তো বিশেষ করি এখন করোনা ভাইরাসর সময় মানুষে বিভিন্ন সময় অনলাইনেও লইলার, প্লাস গাঁও গ্রামও আটিয়া উটিয়া লইলার, এর বাদে খামার আছে, বিভিন্ন খামারও লইলার। ই বাজারো সপ্তাত কদিন অয় বাজার? এটা, গরু বাজার? শনিবারে আর মঙ্গলবারে। শনিবারে আর মঙ্গলবারে। নয়। মানে কত চাইরা এই দাম, গরুর দাম? আমি 90,000 টেকা চাইরাম। 90 চাইরা। তো ধন্যবাদ। শুক্রিয়া। আলহামদুলিল্লাহ। ভিউয়ার্স, ভাই বইন অকল, আপনারা দেখতা পারলা, আসলে গরুর দাম কমাইল, বেশি চওড়া নায়, বেশি দামি, বেশি। আমরা পীর বাজারর ভিতরে যাইমু। আসলে মানুষ যে গরম, গরমর মাঝে তুমি কিতা করো? কেনে আইছো? আমি বাজার গরু কিনতে আইছি। গরু নিতে আইছো নি? কত টাকার মাঝে গরু নিতে? 1 লাখ। 1 লাখ? দেখছো নি গরু? জি। দেখছো নি? কিনি লিছি। কিনে আনছো নি? কত টাকা দি কিনছো? 90,000। 90,000। 1 লাখ টাকা বাজেট আছে। তে কম দামে পাইছো নি? না, বড় আছে। বেশি দাম? আর যদি না ধরতে পারে, তাহলে আমাদের ইজাদারের কাছে দায়ী থাকবে। প্রতিটি গরুর ফিটের মূল্য 1000 টাকা। সো, মাইকিং করা, মাইকিং কইরা, যত টেকার গরু লইবা, 1 লাখ, 2 লাখ টেকার গরু যদি লই, সিট অইলে গিয়া 1000 টেকা গরু, আর ছাগলর অইলে গিয়া 500 টেকা। যত টেকাও লইন, 500 টেকা সিট, 1000 টেকা গরুর। আসসালামু আলাইকুম। কোন দায়িত্বে? ভাই, আমি আছি অ্যাকাউন্টিংয়ের দায়িত্বে আছি। তো আপনার পীর বাজার সপ্তাত কদিন হয়? লাস্ট কদিন হয়? আর একটা ভাই, মুই ঈদর আগে। ঈদর আগে? মঙ্গলবারে, জি, সামনে মঙ্গলবারে বড় বাজার অইব। তো চিটো কত টেকা? হাজারও নি না? জি না, হাজারও নাই। আমরা একটা বর্তমানে যে গরু পিছে ধরি লউক্কা 1000 টেকা, যত টেকার গরু কিনউক্কা, আর ছাগল অইলে আপনার 500 টেকা। ইটা কেনে করছইন 1000 টেকা? আগে তো আরো 50 টেকা বালা আছলো, 60 টেকা আছলো। ধরি লউক্কা আর ইলা কেনে করা? ইটা বর্তমানে তো দেখরা তো আপনারা দুনিয়ার অবস্থা, আর বর্তমানে সিচুয়েশন, মানষর অবস্থা খারাপ। আর যারা কুরবানি দিতা, এরা একটা স্পেশাল ফ্যাসিলিটি দেওয়া অইছে যে আমরা একটু সহায়তা কররাম মানষরে। আর থুড়া বেশি না পারি, থুড়া কররাম, মানষরে দিরাম, অফার দিরাম। যার কারণে ধরি লউক্কা, ইটা একটা আমরা সহায়তা কররাম আর কি, করোনা প্যান্ডেমিকর। করোনা প্যান্ডেমিকর লাগি। জি। তো, ইলা ক্রেতা কেমন বাজারো? আর কদিন বইছইন? না, অউ পয়লাউ আমার বওয়া। পয়লা বওয়া। আর বাজার বইছিল নি? বইছে, গেছে বাজার অইছে, বাট ঈদর আগে লাস্ট একটা বাজার পাইমু। জি, একটা বাজার। কি বারে পাইমু? মঙ্গলবারে। মঙ্গলবারে। জি। তো ক্রেতা গরু কিনে আসলে চিট কররা নি সবে? জি, আশা করি কররা সবে, সব আমরার ই এলাকার মানুষ সব ভালা আছইন বা তারা ভদ্রতার সহিত কিতা কররা, কুনু গন্ডগোল অইছে না। আপনার কমিটির মাঝে ইলা আছইন নি, যেনে কেউ ইলা খানে খানে বেচা বাদে জি না, জি না, আছইন নি? জি না। দেখাত। জি না, ইলা চেকও আছইন, চেকও আছইন, অবশ্যই আছইন। আমরার দায়িত্ব, আমরার ভাই ভাতিজা সবও আছইন, দায়িত্বত আছইন, সবও দেখরা ইতা, বুঝছইন নি? ধন্যবাদ ভাই। ওকে, thank you. আমরা আসলে একটু সে মামায় যাইমু, গরুর দাম দেখলাম। সারা খুলিস না। ওই কিচ্ছু দিয়েছি না। ও চাচা দেখি লইরা গরু। কিছু কওতে। আসসালামু আলাইকুম চাচা। ভালা আছি, ভালা আছইন? ভালা। এখন দেখলাম গরু দাম কররা খানে খানে। খানে খানে দাম করার মিনিংটা কিতা? মিনিং কুনতা নাই। জিও করুক তার জন্য, তাইন কিছু লামিয়া আইন। লামিয়া আইবা। মানে কত চাইরা আপনে? আমি একবারে কাইট্টা 40। কাইট্টা 40? জি। চাচা, গরু দেখছইন নি বাজারো? দেখছি, দেখছি, দেখরাম। তো, এমনে দাম সাম কত গরু? দাম সাম ভালা আছে দাম। ভালা, মিডিয়াম, মানে, লওয়ার সামর্থ্য যেলা আছে, অয়, ঠিক আছে, আছে, ঠিক আছে। আপনার বাড়ি? আমার বাড়ি দেওকলস। দেওকলস। গরু একটা লইবা নি? জি অয়। দেখছি, দেখছি। বাজারো কিলা, গরু কিলা উঠছে? গরু ভালা উঠছে। ভালা। ধন্যবাদ চাচা, আপনে লউক্কা, ইনশাল্লাহ। বয়সটা কইবা নি তো, প্লিজ? ঠিক আছে। হ্যালো। ভাই, বইনাইন অকল, আপনারা যে যেখান থাকি দেখরা, প্লিজ আমরারে কমেন্ট করিয়া জানাইবা, আমরার ভয়েস ঠিক আছে নি? আসসালামু আলাইকুম। চাচা, গ্রামর বাড়ি কই? আপনার বাড়ি কুনো? বন্নি। বন্নি নি? আর গেছলা নি বাজারো? ফার্স্ট টাইম নি? আপনার ঘরো গরু নি? আমার বউ বাড়ি বাজার লাগাও। সবে হুনরাম কইরা গরুর দাম কম, গরুর দাম কম। গরুর দাম কমার কারণটা কিতা? গরুর দাম তো আমি দেখি না কম। জি? আমি তো দেখি না কম বা। কম দেখরা না? বেশি দেখরা। আপনে কত টেকা এই দাম কইছইন মানষে? ইটা 65 কইছইন। 65। কত অইলে ছাড়বা? 70 অইলে দাম ছাড়মু। 70 অইলে দাম ছাড়বা। তো ধন্যবাদ। ই চাচা কইতে কইরা গরুর দাম কম নায়, চওড়া দাম আছে। আর আপনার লাগি ছাড় দেওয়া অইছে 1000 টেকা প্রতি 2 লাখ টেকা যদি গরু লইন, তে 1000 টেকা। আর ছাগল যদি লইন, যত টেকা দামে লইন, 500 টেকা। সো, আমার ভাই আইবা, আইয়া মাতবা। Thank you, viewers সকল। আমি আসলে দেখরাম কিছু কমেন্ট আর যেনে নেটওয়ার্ক গুড নায়। পীরবাজার আসলে নেটওয়ার্ক বালা, যতটুকু দেখলাম। গরু বেচতে পারে না। বাবুল্লাহ, এবার যাও। আসসালামু আলাইকুম। ভালা আছইন নি ভাই? আছি ভাই, আলহামদুলিল্লাহ, ভালা। আপনে কিওর দায় আইছইন? গরু কিনতা না বেচতা না দেখতা? গরু কিনা না, আমি দেখাত আইছি, কই দেখি কেমন বেচা কিনা অর। বাজারর অবস্থাটা কিতা? আমার মাস্কটা দিলে। অবস্থা তেমন একটা বেশ ভালা নায়, গরু বেচা কিনা খুব কম অর, তো আগামীতে অইবো ইনশাআল্লাহ ওটা। আগামীতে অইবো। দামটা কিলা, বেশি নি না কম কইবা নি? দাম বেশিও নায়, কমও নায়, মিডিয়াম আছে। মানে মানসম্মত আছে। ওকে, thank you Babul ভাই। আসসালামু আলাইকুম ভাই, ভালা আছইন নি? ওই ভাই, ভালা। ই গরু কিতা সব আপনার নি? ই তিনোটা আমার ভাই। ও, তিনোটা আমার? জি। আপনার? জি। ওকে। ও লাল গরুটা কত ভাই? দাম কও, বলাইয়া কইও। 65। গরু তো আমরাও কিনতাম। জি। আমরার লগে আরো বহুত মানুষ অকল, জি, আছে। জি। তারাও কিনতা চায়। জি ভাই। আপনে একবারে কত অইলে বেচিলিবা? মাইক্রোফোন ফরাইলাই আর তুমি একবারে কইলা করে কাটিয়া। ওই তো, কিতা করে কেনে? বুঝলাইল কেনে? জি ভাই, ইগু একটু সঙ্গিল ভাই গরু। ইগুরে কিতা নিজে খাবাইয়া পাইলে বড় করছো নি না? জি, জি, ইগু আমার ঘরর বাছুর। কিতা খাবাইছো? ইগু গা মারে দেখি। গা মারবো না নি ভাই, ইগু তোমার, ইগুরে ফিট খাবাইছি, খইল ভুসি সিটা সবতা খাবাইলাম। ইঞ্জেকশন কটা মারছো ভাই সাহেব? ইঞ্জেকশন মারছি, এমনে বেমার আছলো গরুর, মারছি, দুইটা মারছি ইঞ্জেকশন। আমি তো হুনলাম যে ইঞ্জেকশন মাইরা গরুরে ফুলা আর মোটা তাজা করইন। ইটা কোনো সিস্টেম ব্যবহার করছেন? না, না ভাই। আপনার গ্রামর বাড়ির নামটা কি? গ্রাম বন্নি। বন্নি। তো ই গরুটা কত অইলে বেচবা কও চাই? আমরারও পছন্দ লাগছে। একবারে 70 পাইলে বেচিলিমু। আর কিচ্ছু কমে না নি? সামান্য 1-2 হাজার কমাইল যাইবো, সমস্যা নাই ভাই। একবারে কইলে আপনে একটা। সামান্য তো। আচ্ছা, আপনে ইয়াং বয়সর মানুষ, আমারে একটা কথা কইবা নি? আমি তো হুনছি গরু বাজারো বেচা কিনাত গিয়া যেনে কইন কেউ পাইকারি করইন, মাঝখানো মাতইন, ইলা কুনু সিস্টেম আছে নি যেনে ইলা কেউ কিছু কররা নি বাজারো? বাজারো আছে তো, বাজারো কররা মানষে। ইলা অইলে কিতা আপনারাও দেওয়া লাগে, মালিকেও দেওয়া লাগে নি, না কিতা সিস্টেমটা কিতা? যে বাজারো মানষে যেলা বেচে তো মালো বেচতাম অইবো গরু। আচ্ছা, বেচাইলাও কইয়া এক্সট্রা টেকা লইলাও। জি, জি। ওকে, thank you very much. আমরা আসলে দেখাইরাম কন্টিনিউ গরু বাজার, ইনশাআল্লাহ। সাউন্ড ঠিক আছে নি কইবা, যে জাগাত ফার্স্ট টাইম দিন, ফার্স্ট টাইম যে জাগাত সাউন্ডর সমস্যা অইছে, তো এবলা অইতো পারে, ইনশাআল্লাহ। চাচা জানি কেনে? চাচা, আপনার গরু কোনটা? ও তো। কোন গরু চাচা? ওটা, ওটা, ও সাইড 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 ওটা। ও সাইড ওটা? জি। ওকে। কত অইলে বেচতা ও ছোট গরুটা? ও তো 55 কইরাম। 55? জি। একবারে কত অইলে বিকি দিলাইবা? কত 50, 50, 50। ও, ইটা ফিক্স প্রাইস নি? জি অয়। ইনো মাঝে কুনু ডিসকাউন্ট নাই? জি না। চাচা তো রসিক রসিক লাগে বা, গ্রামর বাড়ি কুন জাগা? বন্নি। বন্নি? জি। ওকে চাচা, thank you. হয় যাইও, মুরব্বি চাচার মাতি। সালাম আলাইকুম। ও চাচাজি, ভালা আছো নি? ভালা বা, ভালা। ই অত মোটা ডেকা এগু লইয়া উবাইলা রে, ওই কইতা কিতা নিজে পালছো নি? নিজে পালছি। খাবাইছো কিতা বাবা? খাবাইছি তো ঘাস আর গুড়া। ঘাস আর গুড়া। চাচা তো দেখি রে, যে জোয়ান লাগে। জোয়ান। জোয়ান লাগে চাচা। কত অইলে বেচতা উস্তা কও চাই? ই কিতা তো নির্ধারিত আছে নি? কুন সময় যে দাম অইবো, দাম বুঝবা অইলে তো বেচিলি। কত দাম টাম কইরা? দাম তো 40-45 অর। 40-45 অর। গরুটা তো একটু তো দেখউক্কা। ও গরু 40-45 হাজার টেকা দাম অর। হ্যাঁ। ঘরর গরু নি? ঘরর, ঘরর। তে ইনশাআল্লাহ আপনে দাম পাইবা। হ্যাঁ। এমনে ঠিক আছইন নি চাচা? করোনায় কুনু সমস্যা করে নি? না, না, ইতা কুন্তা আইছে না, ই সাইডে দি। আপনারা গাউয়ে দিতা আছে নি? ইতা কুন্তাউ নাই। আইবো নি? আইতো না। করোনায় ঠেলাইয়া দিলাইছি। আমি হুনলাম গরিবর লাগি বুলে করোনা নাই। না, গরিবর লাগি থাকবো কিলা? ইতা থাকে যেরা মোটা মোটা ফের দেখিয়া খায়, যেরা মাইরিয়া বস্তা, আটা, ওইতা, এরা আমরার না। ওই হইয়া যাও। ওই হইয়া যাও। সিলেটে দি যাও। ঠেলাইয়া দিছো নি না কিতা? আইজো যাতাইয়া দিলাইছি। আপনে দেখছইন নি করোনারে? দেখছি না নি, কুস্তি করলাম। দেখতে কিলা আইছিল? খুব মোটা। মোটা নি? গা দেয় নি? গা দেয় না নি। এমনে খালি এ ধরিলাই। আচ্ছা, আচ্ছা। Thank you. আসলে আমরা গরু, ভাই, আপনারে হকলে অত টার্গেট করইন কিতা বুঝলাম না। কিছু বুঝলাম না আমি। সালাম আলাইকুম, ভালা আছইন? ওয়ালাইকুম সালাম ভাই, ভালা নি? জি, জি, আপনার গরু কয়টা এখানো আছে? এখানো চাইরটা। চাইরটা। কোন গ্রামো চাচার বাড়ি? বাড়ি বন্নি। বন্নি। তো আপনার এই, আপনে তো লাগে বাজারর মাঝে ফেমাস, সকলে খালি আঙ্গুল দি ওবায় দেখাই যায়। ঘটনা তারাও, কিতা? তারাও জানে। হ্যাঁ? তারাও জানে। আপনার ব্লাডো কিতা কুনু স্ট্রং কুনু জিনিস আছে নি যে হকলর চোখ থাকতে পারে, ফোকাস করে? থাকতে পারে। থাকতে পারে। তো ই গরুটা কিতা কেমনে কিতা দাম? আমার গরু কিনা। কিনা নি? জি। কতদিন আগে কিনছইন? এই 2 দিন অইছে আনছি। আপনার কাছে লাগে নি গরুর দাম লামাইল না ঠিক আছে? আমার কাছে একটু লামাইল লাগে। লামাইল লাগে তো। জি। ইলা অইলে কিতা আমরা লস। আপনারা যারা ব্যবসা করার লাগি চিন্তা করা, আপনে বুঝইন নি ইন্ডিয়াত এই গরু অকল লামছে? আমার কাছে লাগের যেমন গরু লামছে, আর এই গরুটা আমার কিনা অইলো 60,000 টাকার, গরুর দাম অর 45-46 হাজার টাকা। তো ইলা এখন দাম আমার অইলে তো আপনার খুব পুরা লস। পুরা লস আর বাদও লাগার কথা। জি। কিনা কত টাকা কইছলা? 60,000 টাকা। কতদিন আগে কিনছইন? এই 2 দিন অইছে। 2 দিন আগে কিনছইন 60,000 টাকা, গরুর দামটা অর 45,000 টাকা। 45। আচ্ছা চাচা, আমিও গরু কিনতাম। কত অইলে বেচি? কিন্তু আমি 65 বেচতাম। একবারে শেষ মেশ? 65 কম বেচা যাইতো না। বেচা যাইতো না। 60-এ বেচা যাইতো না, চাচা। এগুলো টাইট লাগে চাচা, মাংস শক্ত অইবো না? টাইট অইবো না, এটা দেশাল গরু তো, বসবসা না, এটা ফিট খাইছে না, ঘাসর গরু। বুঝছি, এটা গৃহস্থর কাছে কিনে। জি, জি। 50 অইলে বাদে গিয়া যোগাযোগ করতাম নি? জি, করুন জানো। 50 অই যিবো নি? না, 50 না, 60-র উপরে আইতে অইবা। 50-এ বেচবা কিলা, অত বড় গরু। গরুর মাঝে মাংস 2.5 মণ। একবারে লাস্ট কত? আপনে লাস্ট কত অইলে ছাড়ি দিবা? 62-র কম বেচতে পারতাম না। 62 কম বেচতে পারতাম না। জি। আসলে অউ দেখউক্কা, অউ গরুর সাইজটা শান্তিমতো দেখাইবার চেষ্টা করছি, চাচার লগে বার্গেনিং করিয়া। ই গরু আসলে 60 অইলে মানে আপনারা নিতা কি পারবা, গরুটার সাইজ দেখউক্কা, কেউ লাইভও দেখিয়া যদি আইতা চাও, তে আইয়া নিতা পারবা। ওকে, thank you. কত? ও ছোট মুটো ভাই, ভালা আছো নি? তোমার নাম কিতা? সবুজ। গরু কয়টা লইয়া আইছো? আমি একটা লইছি। কোনটা আমারে দেখাও চাই। ও, ইগু কিতা নিজে পালছো নি? জি না, আমার ভাই পালছে। হ্যাঁ? আমার ভাই পালছে। আপনার ভাই পালছে। আপনার বাড়ি কোথায়? আমার বাড়ি নাচনি। নাচনি। ইগু কত অইলে বেচতায়? এগু 45 অইলে বেচবো। 45 অইলে বেচতায়। আপনে কিতা একলা আইছো নি না লগে কেউ আইছে? আমার ভাই আইছে। আপনে বেচতা পারবা নি আমরা দাম দর করলে? হ্যাঁ, বেচতা পারবো। বেচতা পারবা নি? কোন ক্লাসে পড়ো? আমি পড়ি না। লেখাপড়া করো না? জি না। ইয়া, লেখাপড়া করতায় তো বা। ওকে, চেষ্টা করিও লেখাপড়া করতায়। Thank you very much. 45। ইন্ডিয়ায় গরু ছাড়িয়া আমরা লসর। ইগু উছলাইল কেনে ভাই? ইগু উছলিল কেনে? কিতা খাওয়াই আনছো? উছলিছে না, ইটা ফিটর গরু না, ইটা ষাঁড়। আমরা দেশর সরকাররে কইমু যে ইন্ডিয়ার গরু বন্ধ করার লাগি। অউ গরু আমার 55,000 লওয়া, দাম অর মাত্র 60,000। এর মাঝে আমার খরচ আছে আরো 3,000, আমরা বেচতাম কতয়? কতদিন আগে এগু কিনছিলা? ইটা কিনছি এই 6 মাস অইগেছে। এর বাদে ইন্ডিয়ায় গরু ছাড় নাই, বাজার একরে লামাইল। আচ্ছা, আপনে ভিউয়ার অকলর উদ্দেশ্যে কইবা নি, মানে ইন্ডিয়ায় গরু ছাড়ার কারণে আপনার গেছে লাগে আপনার লস অইছে? আমরার লস। ওই একটা নি গরু না আরো আছে? আমার গরু আছিল তিনটা, দুইটা বেচছি, আর ওই একটা আছে। এগু কত অইলে বেচতা পারবা? ইটা একবারে 65 অইলে বেচমু। আর আপনার কিনা কততে? কিনা আছিল আমার 50,000। 50,000। করোনায় কোনো ক্ষতি করে নি? করোনার কোনো ক্ষতি নাই, করোনা আমরার লাগি নাই। কেনে নাই আপনার লাগি? করোনা অইলো গিয়া মন্ত্রী, মিনিস্টার, এমপি, মন্ত্রীর লাগি, আমরার লাগি কোনো করোনা নাই। আপনার লাগি কেনে নাই করোনা জানতাম পারুম নি? আমরা কেউর হক মাইরা খাইরাম না। মানে হক মাইরা খাইলে করোনা আয়? করোনা আয়। বালা মানষর লাগি করোনা নাই। খালি বাদ মানষর লাগি করোনা। খালি বাদ মানষর লাগি করোনা। যারা এতিমর মাল ঠগিয়া খার, মাদ্রাসার টেকা ঠগিয়া খার, রাস্তার টেকা ঠগিয়া খার, সরকারর টেকা ঠগিয়া খার, এরার লাগি করোনা। আমরার লাগি কোনো করোনা নাই। করোনা টরোনা নাই? না, এর লাগি তো আমরা মাস্ক ব্যবহার করি না। ও তার দায় করেন না? ও তার দায় করি না। লাইফর কোনো রিস্ক নাই, জ্বালা আছো? ওই, ওই, জীবনর কোনো রিস্ক নাই, সব রিস্ক আল্লাহর। সব রিস্ক আল্লাহর। সব রিস্ক আল্লাহর। ওকে, ইনশাআল্লাহ আপনার গরু দাম পাইবা। 65,000 অইলে বেচতা পারবা না নি? জি, ওই, জি, ওই। ওকে, thank you very much. আসলে আজকে সুন্দর একটা লাল গরু দেখলাম। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ভালা আছইন নি চাচা? ও, ভালা আছি। ইতো যে সুন্দর গরু দেখলাম, ইগু কত অইলে বেচতা কউক্কা চাই? 60 অইলে বেচতাম। ও তো তেল কিতা চাচা? তেল কেনে? তেল নাই, ইটা খালি পানি। পানি দি উছাইলে গরুর সেরপ বাড়ি যায়। তেল দি উছাইলাম। ও মাতবো নি। অত মশলা কেনে দিছইন? তা মশলা গরু গামি যায় লাগে, উছাইন লাগে। অনু লাগে কিতা আর কিতা? তেল নাই, তেল দেয় কিতা? গরু তেল দিই। 300 মারছইন? না, ইটার না, 300 মার, গরু গরু। গরু গরু। গরু। খাওয়াইতা কিতা এগুরে? ইটা খালি ভুসি আর গুড়া, আর কুনতা নাই। ঘাস খাওয়াইতা না নি? ঘাস তো সামান্য খাইবো না রে ভাই। ঘাস না গরু আছে নি? চাচার বাড়ি কোন জায়গা? ভাই দশকর। দশকর বাড়ি। তো একবারে কত অইলে বেচিলিবা ইগু? 55 অইলে বেচমু। তেলে তো আর লালে তো করবা, 55,000 টেকার মাল আছে। 55 মাল আছে। হ্যাঁ। একবারে জিক দেয় নি? কেনে, কেনে গরুর মাঝে মানষে তেল দেয়, আপনে কইবা নি? হ্যাঁ? তেল দিলে তো মনে করলে কালার আইবো, ডিজাইন আইবো, মানষে চকুর মাঝে বালা বাসবো, এদে আইয়ারি আইয়ারি ইটা ফষ্ট দিব। এই ডিজাইন আইলে কিতা দাম বেশি পাইবা নি? জি, দাম বেশি আইবো। আপনারা গাউবা করোনা আছে? জি, করোনা তো হকলবায় আছে। ইটা অ্যাটাক করের নি আইয়া? অ্যাটাক করছে না করবো? করবো নি? জি। বার্সা ইরা নি না কিতা করোনা? ইটা বার্সা ইরা পুরা পুরা। জি না। আচ্ছা, আচ্ছা, thank you. আসলে আমরার ভিউয়ার্স অকলে বাদ পাইতা পারইন আমরারে। করোনার লাগি বার্সা আর কিচ্ছু না, ইটা একটা মহামারী, যেছার লাগি আইতো পারে, ইটা একটা ভুল ধারণা। যেনে করোনা ইনোর লাগি আইবো, ইনোর লাগি আইতো নায়। তো আমরা সকল সচেতন থাকতাম। আর খুব বেশি আসলে গরম লাগের, আমি বারবার মাস্ক খুলরাম, আসলে খুব খুব গরম লাগের। গরমর দায় আসলে বারবার মাস্ক খুলতে অর। তো আপনারারে কন্টিনিউ দেখাইয়া যাইবার চেষ্টা করমু ইনশাআল্লাহ। গরু কেনে বেচতারা না, চাচারে লাগাল পাইছি রে। আমারে ভাইয়া কিতা কইতে রে বাবা, বাজারর অবস্থা নাই। আনা পয়সায় গরু বিকি। বুঝছো নি? টেকায় গরু বিকের না। হ্যাঁ, আনা পয়সায় গরু বিকি, বিশেষ করে আমরার অবস্থা নাই। গরু কটা চাচা লইয়া আইছো? চাচা গরু লইয়া আইছি না, চাচা আমি 22টা। আচ্ছা। গনি করতাম পারলাম না, চাচা। এই 22টা কত টেকা করি কিনা আছিল আর এবলা কত টেকা করি? ইয়া আল্লাহ, ইলা কইতাম কিলা কও চাইন? হ্যাঁ? লওয়া তো আছে, 52 আছে, 53 আছে, 55 আছে। অখন দাম করে মানষে 40, 45, কুবাইয়া মরতাম। তে একবারে টাইট মরি গেছো? টাইট মরি গেছি। ইলা যদি অয়, বাঁচবায় নি বুঝো? না, তো বাঁচা দায়। কাফন লাগানি অই যিবো। ব্যবসায়ী অকলর। গ্রামর নাম কিতা চাচা? বন্নি। বন্নি। ইয়া আল্লাহ, আল্লাহ, বাদ দেউক্কা। আর কুনু ঠেলা ধাক্কা দুই একটা দিলাইতায় নি, না, মানসিকতা? দেখো, গেছে আর কাম নাই, চাচা। অবস্থা নাই, চাচা, মারতে পারো না। ইয়াল্লা, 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 করোনা আইবো। না হোক, ও না হোক, কোনটা লাগাইছি না। ই চাচায় কইরা যেন ইন্ডিয়াতে ও একটা লাল গরু দেখলাম, বড় সুন্দর। লাল গরু, লাল গরুর মাঝে আসলে দাম বেশি। তো আপনে নি মাজন? হ্যাঁ, ওই যে মাজন। তাইন মাজন না, আসলে গরুর মাজন পাইরাম না, গরু তো ইয়া তাইন নাই অই গেছে। তাইন কিতা কোনটা কইতা নি? আমরা বাজারেদি যাইমুগি, গিয়া ইনশাআল্লাহ লাইভ শেষ করার চেষ্টা করমু। নিয়ারলি 1 ঘন্টা আসলে দেখাইবার চেষ্টা করছি। তো সবাই যাইবো। আসলে আমরা কাটল দেখাইমু অখন গো। কাটল দেখাইমু। আসসালামু আলাইকুম চাচা। ওয়ালাইকুম সালাম। কও রে বাবা। অত সুন্দর সুন্দর ডৌলর কাটল লইয়া আইলা। কিতা করবায় রে বাবা, জনগণরে তো খাওয়াইতে অইবো না নি ওটা। জনগণরে খাওয়ানির দায়িত্ব নিছইন নি? ওই, ওই, দায়িত্ব নিছি কি? পেট হারাইলার বাখরাইল, ইগু কি জাত কাটল চাচা? ইয়া আল্লাহ, ইটা তো বেটা সৈয়দি কয় ইটারে। খরচা। ও, সৈয়দি খরচা কাটল কয়। লাল খরচা। লাল খরচা। ওই, ওই, ইটা আর গুলমুলটারে কিতা, আরো কিতা কিতা নু কও আপনারা? ও তো ওগুলো আমরা কই। কিলা কিতা করো? মনে করো যে খরচা অইবো, রসাইল অইবো, এর বাদে মারা না অইলে আমরা কই ইটা সগুল ফুটবলও কইলাই কুনু সময়। ফুটবল। ওই, ফুটবলও কইলাই। একটা হাছা কথা কইবা নি? কইলাম। কাটল মানষে ফুরাইন আপনারার লগে। জি। ফুরাইয়া কইন যেনে লাল অইতো, হুকনা খরচা অইতো। আচ্ছা। একটু ভিজা অইলে, পাতলা রু অইলে, এত কিতা কইয়া মারইন? ইটা তো রসাইল খরচা কই তো কাস্টমারে নেয় না। তো 20 টেকা কমে ইবার দিলাইলে নেয় কি, কয় অই যায়। বুঝছি, বুঝছি। আর যদি পুরা দাম লই, তে কয় অইছে না। অত বেজাল করতে হবে। কাটল ওগু কিলা আছে, অত ওটা নি? এখরে ফুটবল কয়, বুঝছো নি বা? ইটারে কয় ফুটবল, বুঝছো নি? ফুটবল। জি। ও কাটলটা 70 টেকা দাম অইছে, বেচছি না। আচ্ছা, কেনে এগুর ভিতরে মাল বড় ভালা? জিনিস কও কিতা এখরে টাটকা, 21 গ্রামর সোনা ইটার ভিতরে। বুঝছো নি বা? 21 গ্রাম। বুবির করা নু ছোট ছোট বা? বুবির করা ছোট অইলে কিন্তু মূল্যবান জিনিস অইবো। মূল্যবান জিনিস। হ্যাঁ, এক টিপায় দুই বিচি ওলা সুন্দর বার অইবো। আর বুড়ায় খাইলে বুড়ি তাজা অইবো। এমন ধরনর কাটল ইটা। হ্যাঁ, আচ্ছা, বুড়ায় খাইলে বুড়ি তাজা। বুড়া খাইলে বুড়ি তাজা। জোয়ান বুড়া মানুষ তাজা অই যিবো এই কাটল খাইলে। ভাইসাব বিয়াও করিলছইন নি? না, বিয়া করছি না, আরো মনে মনে খেয়াল আছে আর 10খান করতাম। আর 10খান করতা? অয়। এবার এখানো করছইন না? এখানো করছি না, মানে যদি আর 10খান না করি, 16, 17গো, 18গো হুরুতা না অয়, সুন্দরও লাগে না। একটা দুইটা করি কাটল বাজার থাকি নিলে পুষতো নায়। এর লাগি 8-10 খান বিয়া করলে 18গু 20গু হুরুতা যুদি অয়, তে কাটল বালাইয়া নেওয়া যায়। গিরস মাজন অকলেও বেচলো, কাস্টমার অকলেও খাইলো। বুঝতা পারছইন নি? বুঝতাম পারছি। কিন্তু তো, বিয়াও করতা নি, খেয়াল আছে নি? বিয়া তো মনে মনে খেয়াল আছিল, 17-18 খান বিয়া করতাম পারতাম, কিন্তু আরো বালাইয়া দুইগু হুরুতা অইলো নে, আরো দুইটা কাটল বলনও নিলাম নে বাজার থাকি। মেশিনে ঝারবো নি? কিতা কিতা কইন, দরকার লাগলে সিঙ্গলর ফালা নিমুগি হুরিয়া। ওরে সর্বনাশ, সর্বনাশ ইতা। সিঙ্গলর ফালায় হকলতা কাভার করে নি? না, যে একটার যে দরকার, ইটা তো করাউ লাগবো। বুঝছি, বুঝছি। তো যাই হোক, বিয়া করিলিছি আল্লার হুকুম অইলে। কখান করছইন? বিয়া এখানউ করছি। আর করার খেয়াল আছে নি? না, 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 বেশি ফ্যামিলি বাড়ানির দরকার নাই তো। বিচারা, বিচারা, আসসালামু আলাইকুম ভাইসাব, ভালা আছইন নি? জি ভাইসাব, ভালা, আপনে ভালা আছইন নি? জি, কেউ দেখরা না কিতা আমরার লাইভ? জি, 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 এর লাগি তো আপনার কান্দাত আইলাম। কোন জাগা থাকি লাইভ দেখরা? লন্ডন থাকি দেখরা। লন্ডন থাকি দেখরা, ওকে। ভিউয়ার্স সকল, আসলে শেয়ার দিবা, শেয়ার দিলে আমরা এলাকার যেরা আছইন, বারা এলাকার আছইন, সিলেটি মাতও হুনতা পারবা। আর আচ্ছা ভাই, ধন্যবাদ, ধন্যবাদ। Thank you. Okay, thank you very much. ওই দেখো ফাইল দিরা। সালামু আলাইকুম। কিতা করে, ভালা আছইন? আপনার নামটা কিতা কইবা নি? আমার নাম তো তেরা মিয়া। তেরা মিয়া। দুনিয়ার অত না, অত সুজা সাজা নাম থাকতে কিলা সুজা না, আমরার নাম তো অইলো ভালা না। তেরা মিয়া নাম তো ভালা না। তেরা মিয়া নাম কেনে? তেরা মিয়া নাম তো ভালা না। তেরা মিয়া নাম তো কিতা করে? আমরা তো গিরস্তি কররাম। গিরস্তি কররাম। ও। ভালা আছো নি? ভালা আছি। আপনে নু হুনলাম মামুর বাড়ি ডায়লগ একটা দেইন, ইটা দিতা না নি যেন ভিউয়ার্স অকলে দেখবার লাগি। না, দিমু না, আর দিমু না। কান্দাবাদি সাইডে দি যাইতাম নি। ও, আমার গেলে দিমু না, বাগনার। হ্যাঁ? বাগনার গেলে দিমু নে। আচ্ছা, আচ্ছা, তে আইও। আসলে তেরা ভাইয়ে শরমাইরা, বেশ মানুষ অকল দেখরাম, ইনশাআল্লাহ। আমরা ট্রাই করমু যেন বাজারর এন দেখাই আইতাম কি, খুব বেশি গরম আজকে। দেখি, দেখি। আসসালামু আলাইকুম ভাইসাব, ভালা আছইন? আসসালামু আলাইকুম। জি, আসসালামু আলাইকুম। আপনার গ্রামর নামটা কিতা কইবা নি? জি, আমার গ্রামর নাম দশকর। দশকর। তো, জি। এই মুহূর্তে কিতা কেউ দেখরা নি লাইভ, যেন আপনারে সরাসরি দেখা যার নি? জি, ইনশাআল্লাহ, আমি দেখছি সিলেট to London page. জি, জি, জি। আমার গ্রামর অনেক মানুষ ইখানো যে আছইন, ভিউয়ার্স আছইন, তারা অবশ্যই দেখরা ইটা। আমরা তো আসলে সমাজসেবা কইরা যাই, অসহায় গরিব অকলর লাগি কাম করি, মসজিদর লাগি টেকা তুলি, আসলে ভিউয়ার্স অকলে দেইন। সো, জি। আমরার পেজও লাইক দিবা, শেয়ার দিবা, ইনশাআল্লাহ। জি, ইনশাআল্লাহ। আর আমি জানতাম পারমু নি, আপনে কিতা গরু কিনাত আইছইন নি? জি, গরু কিনাত, আজকে তো বাজারো গরু কিনাত আইছলাম, তো মোটামুটি ইনশাআল্লাহ সামনের মঙ্গলবারে লইমু, খেয়াল আছে। আজকে কেনে লইরা না? আজকে বলতে তো মনে হয় এক সপ্তাহ তো এখনো সময় আছে, ফালা কি কষ্ট মনে হয়। বুঝতাম পারছি। দাম কিলা আপনার কাছে লাগে, ঠিক আছে নি? না, দাম ঠিক আছে, গরুর দাম ঠিক আছে বর্তমানে। কুনু জ নাই। ওকে ভাই সাহেব, thank you very much. Thank you. জি, আসসালামু আলাইকুম। ভাই সাহেব, ভালা আছইন নি? অত গরমর মাঝে রুটি বানাইরা? গরমর মাঝে রুটি বানাই, ঠান্ডা খাউক্কা, ঠান্ডা অইবো নি। ঠান্ডা কিতা করতা? খাওয়াইতা। আমার নাম কিতা বা? দুই গাল চাইয়া মাতো না কেনে? জি? হবায় নকলে দেখরা। ইবায় আমার জ্বলি যিবো। ও ভাই, তুমার তুলি তুলি, ও ভাই, জ্বলাই জ্বলাই মাতিলাও। কউক্কা কিতা? তে, ইতা খাইর লগে ঘাম টাম যায় নি মনে করো? জি না, আমরা যাইতো নায়। হ্যাঁ? আমরা যাইতো নায়। করোনার ডর আছে নি? জি না। আমি নু দেখরাম আপনে যেভাবে অগু ধরিয়া বাদে অগু ধররা, ইতা তো লাগে বাদে মানষর শরীলো গিয়া এফেক্ট করবো। কুনু সমস্যা করবো নি? জি না, জি না। হ্যাঁ? জি না। আচ্ছা, আচ্ছা, ঠিক আছে। আমরা তো সব ও, ইতা ধরাধরি করিয়া বেচরা ভাই। ধরাধরি কইরা, ধরাধরি কইরা আসলে সকল সেফ থাকবা। এক তো করোনা, এর মাঝে ঘামর মাঝে রুটি, ও ভাই দিকে। ঘামর মাঝে রুটি, রুটি মুটি আইও, এর বাদে আপনার ইটা তো দেখতেও আসলে ডেঞ্জারাস লাগে, লাগে যেন পেটো বেদনা করবো, সমস্যা করবো। তো আমরা আসলে বাজারর first to last পর্যন্ত দেখাইলিছি, আর চেষ্টা কররাম আমরা কাঁচা বাজার দেখাইমু। কাঁচা বাজার দেখাইমু। চেষ্টা করমু কাঁচা বাজার দেখাইমু। আমরার তেরা ভাই গেলায় কই? ও তেরা ভাই। ওই, বাগনার দোকান দেখাইমু, আপনে ই যে গুল্লিখান যে অত ফসা। কিতা আনছে? ই গুল্লি যে অত ফসা, আমার বাগনা দোকানদারি করতে পারে না। করতে পারে না, চুলও কামাইতে পারে না। মাঝে দিনে ঘন্টা 1.5 ঘন্টা বয়। তার মুখটা তো সুন্দর বইটা গেল। ইটা ফসা কেনে অত, তা কইবা নি? ফসা তো ইটা সরকারে টেকা টুকা দে, পাবলিকে জব মারিয়া খাইলে, মেম্বার মারিয়া খাইলে। ইটা কে খায় মারিয়া? ইটা তো খাইলে যারা কর্ম করতে করতে মারিয়া খাইলে। তে মনর দুঃখে সুখে একটা গান টান হুনাইতা না নি? গান হুনাই। আশা করি আইছি, তেরা ভাই তো লাস্ট সময় কইলা, দল হইল রে। না, দল হইলে আপনি কেন শরমাইরা? অত মানুষ, দুই লাইন আপনি না। দেখা দরকারি ওইটা তুললাম। ও তো ওটার উপরে সোনা বন্ধে কি আগুন লাগাইলো কইলো। গরম লাগে না নি আজকে? না, গরম আছে, গরম তো ইটা গরম না খাইলে শরীর ঠিক থাকে না। ঠিক থাকে না। করোনা সাতাইছে উতাইছে নি? জি না, করোনা আমরা এই দেশে আইলো নি এখন। ইটা আন্তাজি। ইটা আন্তাজি নি? আন্তাজি। ইটা সব খামোখা নি? ইটা খামোখা, খামোখা। তে কুনু দুঃখে সুখে গান গাইতায় নায়? গাইবো না আল্লাহর হুকুমে। বিয়া বলে করছো না এবো? না, না, বিয়া করি আমার ছয় ফুরুতা। ছয় ফুরুতা। তে সব ঠিক খাও। কুনু দুঃখ নাই? না, কুনু দুঃখ নাই। কিচ্ছু নাই? না, শান্তি আমরা। ছোট মোটো গান নাই তাই না? না, শান্তি আছে আমরা। আমরার তেরা ভাইর লাগি দোয়া করবা, খুব মজার মানুষ। সব সময় বাজারো আইলে দেখি। তো তেরা ভাই কিন্তু খুব সুন্দর গান গাইন। আর আজকে শরম লগে খাইলিছইন, এর লাগি তো আর গান গাওয়া অর না। ইনশাআল্লাহ, ইনশাআল্লাহ নেক্সট টাইম তেরা ভাই গান হুনাইবা। আমরা তরকারি বাজার আর মাছ বাজার দেখাইয়া লাইভ এন্ড করিলিমু ইনশাআল্লাহ। ইয়া গজব। আমার দোকানো সাতকরা বিকি কিলা। জি, জি। সালাম আলাইকুম চাচা। বালা আছইন নি? অয়, অয়, বালা আছি। ইটা দেখি যে সুন্দর সুন্দর মুখি, ইটা নিজর খেত নি? অয়, অয়, নিজর। ইটা কিতা গাছর খেত নি? গাছর। ইটা খাওয়া যাইবো নি? না, না, খাওয়া যাইতো নায়, খাওয়া যাইতো নায়। হুনলাম না, আপনারা যেবলা ইগু আনইন, আটু ভিজলে বুলে পাও খাওয়া যায়। পাও খাওয়া যায়। হাছা নি ইটা? অয়, অয়, আটু ভিজলে পাও খাওয়া যায়। ইলা কুনু সমস্যা অয় না নি? না, না। ও, মুখি ফারবার সময় সমস্যা অয় না নি? না, না। ইটা কিতা দি খাইলে ভালা লাগবো? সবতা দি খাওয়া যায়, হুটকি দি, মাছ দি, সবতা দি খাওয়া যায়। আপনারা গাঁওবায় কিলা খাইন? আমরা গাঁওবায় ওলা সবলা খাইন, হুটকি দি খাইন, কেউ নিরামিষা খায়। আর ও মুরা অগুন কিলা খাইন? মুরা নিরামিষা খাই। মুরা দি নিরামিষা খাইন? অয়। আর কুনুলান খাওয়া যায় না নি? খাওয়া যায় হুটকি দি। হুটকি দি। অয়, এই সাদিও খাই। এই সাদি খাই। অয়। একটা তো খাইয়া দেখাইবা নি কিলা লাগে? না ভাই, খাওয়া। হ্যাঁ? কাঁচা খাইলে গলা যাইবো। অয়, অয়। আসলে ইটা তো রান্দা খাওয়া লাগবো, ইটা কাঁচা খাওয়া যাইতো না। আর আমরা হাতকরা দেখরাম। ও ভাই, হাতকরা, ইটা প্রাইস কিলা? হাতকরা ভাই, ইটা 100 টেকা, 120 টেকা আলি দাইলে। খুব ভালা হাতকরা, মাংস দি খাইন। এবলা কিতা করতায়? কেমনে কিলা বেচতায়? এবলা তো আমরা বেচি 25 টেকা পিস, 30 টেকা পিস বেচি হাতকরা, লেবু 40 টেকা আলি, কাঁচামরিচ ইবার 200 টেকা কেজি। 200 টেকা কেজি। আর ইটা লেম্বুর আলি কিলা? লেম্বু 30 টেকা আলি, দুই আলি 50। ইটা লেম্বু তিতা নি? না, হাতকরা খুব ভালা হাতকরা। হাতকরা ভালা, লেবু ভালা, হাতকরা ভালা, খুব ভালা হাতকরা। গ্যারান্টি ওয়ারান্টি আছে? গ্যারান্টি আছে, লেবুত গ্যারান্টি আছে। কয় বছরর গ্যারান্টি? গ্যারান্টি লেবু ভালা তোমার 1 সপ্তাহ গ্যারান্টি, আর হাতকরা তো আজকে খাইলি বা কালকে খাইলি বা তরকারি। 1 সপ্তাহ গ্যারান্টি? হয়, হয়, খুব ভালা। ফ্রিজে কিতা পচতো নায় নি? না, ফ্রিজে তো পচতো নায়। কেনে লাগে ইনজেকশন মারি দিছো? জি না, ইটা শ্রীমঙ্গলের লেবু, খুব ভালা লেবু। খুব ভালা লেবু। ওকে, thank you very much. Indian হাতকরা। ইন্ডিয়ান হাতকরা। ইন্ডিয়ান হাতকরা, ইন্ডিয়ান হাতকরা। কই থেকে আনছেন ইটা ইন্ডিয়ান হাতকরা? আমরা তো সিলেট থেকে আনছি। সিলেট থেকে আনছি। সিলেট মালা Indian. Okay, thank you very much. আমরা দেখরাম আরো মুখি লই আইছইন চাচাজি। যে সুন্দর মুখি। সালাম আলাইকুম। ওয়ালাইকুম সালাম। ই মুখি কুনানোর ভাইয়া? আপনার নিজর খেতর নি না এমনে কিনি আনছইন? তে ও এলাকারউ। এলাকারউ। ইটা খাওয়া যায় নি খাইলে? না ভাই। অঙ্কু যার গেছেউ যায়, কইন খাওয়া যায় না, বাদে নু রান্দা বাদে খাওয়া যায়। না ভাই। এমনে কাঁচা মুখি লইলে খাওয়া যাইব নি? কাঁচা তো খাওয়া যাইব। ইটা ফারবার সময় খাওয়া যায় নি? আপনারার শরীরো কুনু সমস্যা করে না? না। কুনু সমস্যা করে না? Okay sir. মাছ বাজার দেখাইয়া আসলে লাইভ এন্ড করিলিমু। সো আপনারা কমেন্ট করিয়া কইবা নি যেনে আমরা ই গরমর মাঝে লাইভ দেখাইরাম, আপনারার কিলা লাগের, ভালা লাগের নি? বা কই চাচা? সালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ও তো আমরা বাজারো না খাসরা লাগাইল রে বাবা। ওই, আমরা যে খাসরাটা লাগাইল তো সরকারে। দুটাই চাচাও দেখা। আচ্ছা, এত সরকারে যে আর বাজারো আমরা এত টেকা দিয়া বাজারো আচ্ছা, চাচা, আপনার লঙ্গি ধইরা কেনে ট্রাফিক নেই কেন? আবার ধরিয়া দেখাও চাই কিনা। আচ্ছা, আর ধরো আমরা আর দেখানির দরকার নাই। ও দেখো না, নে, হবায় যাও, হনো। ও খাসরাত যাও। তো আমি যাইমু না, হনো। আমি লঙ্গি তুলা দি দেখাইতাম পারবো বাবা। পারে না, পারে না। আমার কুনু বেশেপ নাই বাবা। বুঝছি, আপনার বেশেপ নাই, আপনার কিতা প্রবলেম কিতা লাগে নি কেন ফেক? প্রবলেম হবো তো ফেক, ফেকের দায় আটতে পারি না বাজারো। বাজারো আটা যায় না। ও, কিন্তু বাজারটা তো সরকারর বাজার। সরকারর বাজার না। আমরা তো কুনতা দেয় না। আমরা কিচ্ছু তো দেয় না বা সরকারে, এইখানো বাজারো কাম করে এবার দেয়। বুঝছইন নি আপনার? কিছু সরকারর উদ্দেশ্যে, দেশবাসীর উদ্দেশ্যে আমরা কইমু যে ইনশাআল্লাহ। আমি তো জানলাম, এস এম নুনু মিয়া ভাইয়ে ও আরসিসি ঢালাই করছইন, হিগালা কিতা তাইন করার কোনো পদক্ষেপ নিছইন না? না, তাইন পদক্ষেপ নিছইন না, তবে নিবা কি না তাও জানা নাই আমরার। আচ্ছা, আচ্ছা, তে আপনে লাইভর মাধ্যমে কইতা পারবা ইনশাআল্লাহ, আমরার লাইভ সব সময় দেখইন, আমরা রীতিমতো ভিউয়ার্স, ইনশাআল্লাহ তাইন যেটা বাকি আছে করিয়া দিবা। করিয়া দিবা নি? জি। এ তো ইনশাআল্লাহ আমরা কইমু। চাচা, বিয়া কয়খান করছো? বিয়া সাতখান করছি রে বাবা। হ্যাঁ? মেশিনে জারে নি বেটা, মেশিনে কিতা, রাষ্ট্রর মেশিন যাতো না, তো কিতা ওটা, এবো গুলায় মারে। এবো কে মারে? গুলায় মারে, গুলায়, 17 গুলায় মারে এবো। হ্যাঁ, এখানে ও বাবা, ও বেটার লগে সাক্ষাৎ লো, ও বেটা। না, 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 আমার খরচা চাচার দরকার। আর আজকের বাজারর সারা লাইভ দেখানির মাঝে এক শ্রেষ্ঠ মানুষ পাইছি আপনে। আচ্ছা, ঠিক আছে। তো, একটা গান হুনাইবেন চাচা, আমরা ভিউয়ার্স অকলর উদ্দেশ্যে। কিতা গান? সাত বউয়ে কুনু যন্ত্রণা দেইন না, একটা যন্ত্রণার গানও কইলাও। ইয়া বাবু, ইয়া বাবু। একটা যেলা মন চাইলে একটা জাতা দিলাও চাচা। কোন জাতা দিমু আমি? ফিরিতি বাড়াইলাও কইলাও। ফিরিতি বাড়াইবার অখন আমার সময় নাই, অখন ফিরিত আছে, আমরা খাটি ভাঙ্গা। খাটি ভাঙ্গা নি, একটু আগে কইলা গুড়া, গুড়া। ও, অনো কইলাম গুড়ায় মারলে তো ও তেরারে মারে। ও তো মানে গুড়ায় মারিয়া কানা বানা করছে। ই আল্লাহ রে, গুড়ায় মারিয়া কানা করছে। আর বাইরে খেলা জমাইবার আগে লাগি। ও চাচা, আপনে জানলা কিলা তাইনরে পিটতে পিটছে? আরে বাবা, ও দিয়া দা। বহুত মাতুল ভাই। আসলে চাচা অকল বেশি চালাক। চাচা অকলর মাইর দেখাইতাম পারছি না, তারা আসলে গেছইন গি। মাছ বাজার দেখাইয়া লাইভ এন্ড করিলিমু। ওটা কিতা? ও, অনু, তাইনরও তেজপাতা, তাইও তেজপাতা খান। আমরা দেখরাম বাজারো যে জিতা তেজপাতা উঠছে। প্লিজ, আমরারে কমেন্ট কইরা কইবা নি যেন আপনারার ভালা লাগের নি, আমরা লাইভ এন্ড করিতাম নি তা থাকতাম, কিছু কইবা নি? যে তুমি কইবা এটা চাচা, খালি লুকালুকি। ইতা কিতা লইয়া আইছো এমনি? জাগা, কলই, উড়া, ফুরা, দুসুন, আইনা বেচে আমরা কুন্তা পাইরাম না। কুন্তা পাইরা না নি? কেনে চাচা? দর অইলো চাউলর সের 100 টেকা, আমরা খাইতাম কিতা? ইতা কে বাইন করছো? আমি নিজে বাইন করছি। নিজে নি না চাচিয়ে বাইন করছে না নাম ফুটাইরা? না, চাচি নাই, ওটা চাচি মরি গেছে। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি। আর বিয়া করতায় নি চাচা? না, না, বিয়া না। বিয়ার পর সাত মরি গেছে। মত তো এই বিয়া সাত হাজার টাকা দেবো। আর কোনো আশা উশা নাই নি? বন্ধু হইছে রে বাবা, ও হে প্রভু, সোনার ফান দান করো রে সাজন। ও সাজাইয়া মাইনা দিলাই যা কই করো। তো চাচা, আসলে আমরা সকল মানুষ মরার লাগি রেডি অইতাম, এর লাগি পাঁচ ওয়াক্ত নমাজ পড়তাম, ইবাদত করতাম ইনশাআল্লাহ। হ্যাঁ, পাঁচ ওয়াক্ত নমাজ, ওখানটা দোয়া করো, মানে পাঁচ ওয়াক্ত নমাজ আমি পড়তাম পারি। ইনশাআল্লাহ চাচা। ওকে চাচা। আমি, না, না, আমি বানাই। শিখছইন না, তারা শিখাইছইন না। বেটাইন্তে। হ্যাঁ, সুখী পরিবারর বেটাইন তো। আপনে চাচিরে শিখাইছিলা নি? আমি শিখাইছি বেটা, আমি বাইন করাইরাম। প্রাইভেট আছইন নি চাচি? না, প্রাইভেট না, আমার পবিত্র আছে। অনু কইলে চাচা, আমরা ও বাবা, বুঝো তো, হউ মরা কি, বাতর মরা ওরা। ও আচ্ছা। চাচার আসলে ফুসকিয়ান রইছে না। ওকে চাচা, thank you. আল্লাহ আপনার বালা করউক্কা। আল্লাহ আপনারে সুস্থ করউক্কা। ইটা জোড়া কত চাচাজি, কইবা নি? ইটা তো ওটা 300 টেকা জোড়া। এমনে কাস্টমার আছইন নি চাচা, নিরা নি কিনা? নিরা তো 200, 250 নিরা। এটা তো খাসা। তা আমরা ও তেজপাতা দেখাইলিমু। তেজপাতার মালিক কে? আটি, আটি, আটি। কিতা চাইরাতে দেনা, ওই আর আমরাও লইতাম। কিতা খালি গোসো মোসো। কিতা গুলায় মারছে, চাইরাটি দেনা 20 টেকায়, বাবু, চাইরাটি লইছিলাম 20 টেকা কইলাম। তে তো 5 টেকা করি আটি কইছে। ও, 1.5 টেকার পাতা। 1.5 টেকার পাতা। 1.5 টেকার পাতা দিছে না, ওখন কই, এটা, কথা হইছে তো না। 30। ও, 30 গুলায় মারছে তারারে। 30 গুলায় মারছে। 30 গুলায় মারছে। তে 1.5 টেকা পাতা দেয় না, তারা কত টেকা করি পাতা দিছে? ইটাও তো আমরারে মারিলিতো আইছে, আমরারে এত দুইও গুরুত্ব হয়, আমরারে আইছে তারা, এখানে জাগাত দিত, গজ মারাইতো তারা। ও ভাই, রড দি গজ মারাইতো। রড দি কিতা করতা? রড দি গজ মারিয়া যাইতো। গজ মারিয়া যাইতো। হয়, হয়, হয়। আর ইটা তো ঠগা এক, ও তো জানে কি জাত, আচ্ছা, হুরু থাকতে ঠগার ক্রেডিট নের, ও তো একটা হুরু থাকতে ঠগার ক্রেডিট, ট্রেনিংটা লর হুরু থাকতে মানতরে। এবলা দেশটারে কুনানো ফালাইছে, বুঝরায় নি। ও ডাল দেখা, ও ডাল দেখা রে। ও তো একটা। ও তো। ইটা ডাল কত কইবা নি? হ্যাঁ? ইটা ডাল কত করি তারা দাম? ইটা কত করি? ইটা নি, ইটা 10 টেকা কইরা। 2 টেকা করি পারবা নি, 2 টেকা করি। আতে যাওগি। ও বুঝছো নি, ভাই, আচ্ছা, তারা যে গুলায় মারছে তারারে। ও যে ও ভাই। ও তুই আতে। তোমার নাম কিতা? রাকিব। রাকিব। ও রাকিবে কয় আতাইয়া যাও। দাম দরে না অইলে কিতা আতাইয়া গেলে স্বাদ মিটবো না? মিটবো। গেরান আইবো। অয়, অয়। কিতা বাড়িত খাইলে গাড়িত মজা, ওলা কিচ্ছু নাই। অয়, অয়, অয়। ওকে, যে ওয়াইন খাও নি তুমি আতাইয়া যাইবার লাগি। অয়। আর দাম অইলে নিবা। নিবা। আমার হালা ওগু, আমার ফটো তুলো, আমার হালা, হালা। হালা। ও বিয়ে তোমার হালা নি? ও বিয়ে করার হালা। তোমারে ফটো উড়াই মারছে। আমার 16টায় মারছে। 16টায়? 16টায়। আরে আল্লাহ। চাচা নি কইন, চাইছে বলে তোমারে তুষি মারি চকুত কিতা। ওই চোখ দিলাইছে রে বাবা, তাইলেও তো কিতা করছে। মাঝে মাঝে বুঝি না। আপনারা দুজন ফেরেন না কিতা? হ্যাঁ? না, তাইন নি। হ্যাঁ। তাইন ফেরেন না, তাইন আমি বেটির মানুষ, আমার বেটির কাম করইন তাইন। হউর বাড়ির মানুষ নি? ও ভাই, যদি এবলা তান বেটির কাম করি আমি, আর বাইশ টাকা। আসলে খুব কমেডি চাচা অকল। আমরা লাইভ এন্ড করিলিমু। তে তুমি যেনে বড় বড় মানষরে কও আতাইয়া যাইতা গি, ইতা শরম করে না নি? না, এখানে তারা ফাতলামি করে আমরার লগে। কইরা দাদি কাটিতাম। আমরা না দাদি এনে কাটতাম। কিতা ফাতলামি করইন? কইলা কি ডাকাতি করে ডাকি দে, ও তো তুমি আড়ি 10 টাকা উঠা লাগে। ওটা ফাতলামি করি না, আমরা তো মালাইছি আত দি। ইতা কিতা আপনার নিজর গাছর নি? ও, জি অয়। আমরা তো সারা দুনিয়ারে দেখাইরাম, আমরা একটা নিতাম কি পারমু না, আতাইয়া যাইতাম। নওগি, নওগি। আতাইয়া যাইবার কথা কইতায় না? না তো, নওগি। আচ্ছা, ও কেনে কইতায় না আতাইয়া যাইবার কথা, অখন কও। না। আমরা বালা মাতরায়। মাশাআল্লাহ, thank you very much. So, ইটা বুঝাইতা চাইরা আপনে, যেনে বালা মাতলে টেকা ছাড়াও দেওয়া যায়। তো তোমার নামটা কিতা কইবা নি? রাকিব হাসান। রাকিবুল হাসান, স্কুলো পড়ো নি? জি অয়। ইনশাআল্লাহ, বলাইয়া লেখাপড়া করো। ভাই, ইয়া, যে সুন্দর চুল। ভাইর নামটা কিতা? তামিম আহমদ। তামিম আহমদ, লেখাপড়া কররায় নি? জি অয়। ওকে, তে লেখাপড়া করিও ইনশাআল্লাহ। মাছ বাজার দেখাইবার কাম নাই। হ্যাঁ? আচ্ছা, আমরা আসলে মাছ বাজার দেখাইয়া লাইভ, হ্যাঁ? লাইভ এন্ড করিলিমু। আইয়া হামাই যাই। দেখাইলে আপনারে শেষমেশ মাছ বাজার দেখাইয়া আসলে আমরা লাইভ থাকি বিদায় নিমুগি। আপনারার কিলা লাগছে? ওগর তাই নিছে না নি কাঠ? ওগর তাই কাঠ নিছে না নি? আমরা আসলে মাছ বাজার দেখাইয়া আর বিদায় নিমুগি। আশা করি আপনারার বালা লাগছে। আর অন্য মানষরে দেখার সুযোগ দেওয়ার লাগি সিলেটি ভাষায় মাত, আমরা সিলেটি ভাই অকলর বালা লাগে। So please like, share দিবা, শেয়ার দিয়া কন্টিনিউ চলাইবা, যেনে মানষে দেখতা পারইন। আমরা আসলে শেষমেশ রইছে মাছ দেখাইবার বাকি। তো মাছ দেখাইয়া আমরা লাইভ এন্ড করিলিমু ইনশাআল্লাহ। আমরা আসলে চেষ্টা করছি আপনারারে বিনোদন দিতাম। এবলা মাছ দেখাইমু, আজকে বাজারো আসলে লাগে না খুব বেশি জিতা মাছ আছে। আন্দাজ নি বেশি। জিতা মাছ তো নাই, আসলে সব মরা। ভাই, ভালা আছইন নি? ভালা, আপনারা ভালা নি? আপনি একটু আগে বললাম, দেখাইলে, গুড কোয়ালিটি বড় ভালা। জানতাম পারুন নি, গুড কোয়ালিটি কেনে এত ভালা? কোন জায়গার মাছ? ইগুন শেরপুরি মাছ। শেরপুরি মাছ। তো শেরপুরি মাছ কিতা ভালা থাকে নি? ভালা আছে। আমরা আসলে ছোট, ও, কই দেখাইমু, যে মোটা মোটা কই, জানি না ই কই ফিশারির নি লাগে না কিতা? ইটা ফিশারির নি? জি অয়, ফিশারি। ফিশারি খাওয়াইন কিতা ইটা কই? ইটা খাওয়াইন, খইল ভুসি খাওয়াইন। এ সেফটা, সেফটা। সেফটা, সেফটা তো খানি খাইয়া অইছে। খাইবার লাগি মজা আছে নি? মজা আছে, মজা আছে। কোন জায়গা থেকে আনছো? শেরপুর তাই। শেরপুর থাকি। জি। ওকে, thank you very much. আসলে মেজরিটি মাছ শেরপুর থাকি আয়, অন্য দেখলাম জাটকা। তো আমরা লাইভ এন্ড করিলিমু, জাটকা মাছ দেখাইও লাইভ এন্ড করিলিমু আপনারারে। ই মাছ আপনার নি? ইয়ে। কিতা ইলিশ মাছ নি না আর কিছু? ইটা জাটকা। জাটকা মাছ। জাটকা মানে ইলিশর পোনা নি? না। ইটা জাটকারও না। জাটকা। ইটাও মানে। কই থাকি আয়? ওমানি। এই দেখউক্কা, ডুপ্লিকেট, ও একটা গরু যার দামটা দিলাম মনে। ডুপ্লিকেট ইলিশ মাছ, ওমানি মাছ, আপনারা দেখতা পাররা। অনো তো দেখি ইলিশ মাছ। ইয়া আল্লাহ, আসসালামু আলাইকুম ভাইসাব, ভালা আছইন নি? জি, ভালা ভাইসাব। ই ইলিশর জোড়াটা কত কইবা চাই? ই জোড়াটা বেচছি জোড়া 2500 টাকা। কম সম কিতা কইবা নি? না, কম না, 2500 বেচছি জোড়া। বুঝছি, একবারে লাস্ট কত পারবা? অইলে একদম 2500। ইটা কুনানোর? ইটা চানপুরি মাছ। চানপুরি মাছ। জি। জি। এক পিস নিলে কত দিতা পারবা? 1250 টাকা। আর দুইটা নিলে? 2500 টাকা। কুনু লাখান নিতে হয় না নি? একটা করি নিলেও কমে না বাড়ে না? জি না। ফার্স্টটা মাছও আনছি, এটা চানপুরি মাছ, মাছ দেখা লাগবে। 1800 টাকা পারতা না নি? জি না। আর কিছু নাই নি? জি না, জি না। তলে উপরে কিছু থাকলে করো। জি না। জি না। কানে কানে কিছু কইতা না? জি না ভাই সাহেব। আর কোনো সিস্টেম নাই? আর 10টা টাকা কম হলে আমি বেচতাম না। একদম 2500। একদম। আসলে পানির দামে মাছ বিকের, একদম 2500। ইলিশ কুনটা খুব বড় লাগে। ও আজকে মিলছে জিতা মাছ। ও চাচাজি, ভালা আছো নি? জি চাচা, ভালা আছি। কিতা কররায় ভাই? ই অত তরতাজা দিরে, জেতা মাছ লইয়া জিতা মাছ লইয়া আইছে বেটায় জকর আতে। কই থাকি লইয়া আইছইন চাচাজি? শালতনি আওর থাকি লইয়া আইছে বেটায়, আমি খরিদার। আমি আপনে খরিদার। তাইনর থাকি, ওকে, আপনে খরিদার। ও বেটায় দাম চার 700 টাকা। ও, শালতনি আওর। বেচতা কত? দাম তো 700 এরকম। একবারে কম সম কিতা বিক্রি? কম সম 500 অইলে নি বেচমু। হ্যাঁ? 500 অইলে বেচমু। 500 অইলে বেশি অই যাবে। বেশি না ভাই, ইটা দাম সামান্য লাঠিয়া অই গেছে। ইনো নু রানী কম টানি। ইটা কিতা? 20 টাকা একে দাম করলো, কিন্তু একে না। নে না, তা দুই কাস্টমার। 300 রাখি দাও। না, ওই সব। ওই তো নাই নি। ওকে, thank you very much. আসলে মাছর দাম খুব বেশি চওড়া লাগে আজকে। আমরা লাইভ এন্ড করিলিমু, ওই এক ভাইয়ে দেখি ছোটো মোটো একটা লইয়া আইন, বেচরা না জিতলা, না আল্লাহ কিতা করলা। এই তো যে মরা সরা, কিনছো নি ভাই? জি না। ও, ভাই আসলে উড়া তারা। আমরা আসলে লাইভ এন্ড করিবার চেষ্টা করমু। ই গরু কার ভাই সাহেব? আমরা তো অন্য দেখি আইছি, কিতা বিক্রি অই গেছে? গরু 10টা আছিল। কিতা বিক্রি অই গেছে? জি না, দুইটা গরু রইছে আমার। দেখি গরু চাই, আমরা গরুটা কিতা দেখি। গরু তো হয়তো আমারও কিনার কি আর। ইয়ো নেই, এটা একটা ঘাসর গরু আছে, এটা ফিট। ফালাটা, ফালাটা নি? জি। হ্যাঁ? জি। ফালা আপনার নি, জি। গরুর ফালা? না, কিনে আনছি আমি, এক সপ্তাহ হইছে কিনে আনছি। কোন জায়গা থেকে কিনে আনছি? বগুড়া থেকে। গরু নু লাগে কান্দে। কান্দের গরু যাইব কি আজকে, বাবে সাবে বুঝা যাইব কি। গরু 58,000 টাকা দাম, ওর দিলাম না। কত হইলে আপনি বেচি দিবা? আমার খেয়াল 62 হইলে বেচবো। 62,000। গরুর মাঝে 3 মণ মাংস আছে। 3 মণ মাংস? 3 মণ মাংস। একবারে কম সম দিতে পারবো। আর কমে বেচলে ভাই সাহেব লস হয়। লস হয়। লস, এমনিও বাজার একটু ঢিলা। তবে আগামী বাজার আশা করলাম একটু জড়িত। আগামী বাজার তো দাম কমতেও পারে। না, বাড়বো। বাড়বো না? জি। ওকে, ওকে, thank you very much. আমরা আসলে লাইভ এন্ড করিলাই, অন এন্ড করিলাই। আমরা লাইভ এন্ড করিলাম, মাতর মাঝে কোনো ভুল ত্রুটি হইলে ক্ষমার দৃষ্টিতে দেখবা। আসলে পয়লা নম্বরে ওয়েদার আসলে বাক্কা গরম আর কষ্ট হইছে লাইভ করতে। এই গরমর মাঝে লাইভ করতে কষ্ট হইছে, আর মাতর মাঝে ভুল ভ্রান্তি হইতে পারে, ক্ষমার দৃষ্টিতে দেখবা। আর আমরা লাইভটারে শেয়ার দিয়া অন্য মানুষের দেখার সুযোগ।